생긴 거는 이렇게 동그랗게 생겼어요. 두바이 쫀득 쿠키라고 하는데 제 여동생이 5,000원 주고 사왔대요. 요즘에 구하기 진짜 힘든데 한번 먹어보겠습니다. 먹어보니까 안에는 이렇게 초록 색깔 카다이프가 들어가 있는데 제가 솔직히 마시멜로를 되게 안 좋아하거든요. 마시멜로가 얇아서 그런지 약간 떡 같아요. 완전 치즈처럼 쭉 늘어나고 생각보다 진짜 맛있어요. 여러분들은 두바이 쫀득 쿠키 먹어봤나요?